Xâm đạch thập ở đây, nâng lục châm tiêu, anh chơi krap mong cung qual prem hạc sát, nâng xâm đạch prea vỡ rạ riêng miệt đa chiệt khám ai. Nâng prực thang ngay tự bay khai vật chí ca chân nằm pi bọn mà phây bay này. Xâm đạch mô hà bò vò thập ở đây hôn mần ạch, nâng dụ rốt mần trây này Campuchia. Nâng lục châm tiêu, bọn đất bạch chân mô ni, hôn mần ạch, tổ tuột bàn prea bò rô mô rít chiên ưu nhát, cho krap mong cung qual prea kạ rô ná. ព្រះបាទសម្ដេចព្រះបរមនាថនរោត្តមសីហមុនីព្រះមហាក្សត្រនៃប្រជាណាចក្រកម្ពុជានិងសម្ដេចមហាក្សត្រីនរោត្តមមុនីនាថសីហនុព្រះវររាជមាតាជាតិខ្មែរជាទីគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតនៅព្រះរាជដំណាក់ក្នុងព្រះបរមរាជវាំងចតុមុខមង្គលយោងតាមបណ្ដាញសង្គមរបស់សម្ដេចនាយករដ្ឋមន្ត្រី បានឲ្យដឹងថាការអញ្ជើញចូលក្រាបបង្គំគាល់ព្រះអង្គទាំងទ្វេអ្នកព្រឹកមិញនេះដើម្បីក្រាបបង្គំទូលសួរពីព្រះរាជសុខភាពនិងគោរពថ្វាយព្រះពរព្រះអង្គទាំងទ្វេដោយមើលឃើញពីក្តីកង្វល់របស់កសិករអំពីទីផ្សារកសិកម្មនោះមជ្ឈមណ្ឌលពាណិជ្ជកម្មកសិកម្មកម្ពុជាសូមជម្រាបជូនដំណឹងដល់ប្រជាកសិករតាមបណ្ដាសហគមន៍កសិកម្មនៅប្រទេសកម្ពុជាឲ្យបានជ្រាបថាមជ្ឈមណ្ឌលយើងខ្ញុំសូមប្រកាសទទួលទិញបន្លែផ្លែ
Ninh, phung trọc bèng thăng, xong cặp chóng chào mùi, khăn bố sáng kê rí chất thị nịp nông bình. Tu rơ sắp tùm nẹ tùm nông, xôn chất cực bàm bây bòn đọc bì, xôn cao sắp bì, bàm bây bòn đọc bì, xôn chất sắp mùi, cà rê bàm bì, bì rối đọc bì.